안녕하세요. 연꽃 피는 마음입니다. 오늘 하루도 무탈하셨는지요? 거리에 핀 꽃들이 제법 푸른 잎으로 옷을 갈아입고 싱그러운 바람이 코끝을 스치는 참으로 아름다운 5월입니다. 그러나 이 화창하고 눈부신 봄날에도 어깨에 무거운 돌덩이를 얹은 듯 깊은 한숨을 내쉬며 거실 창밖만 하염없이 바라보는 분들이 계십니다. 바로 황혼의 나이에 다시 육아의 전쟁터로 돌아간 우리네 할머니, 할아버지들의 이야기입니다. 눈에 넣어도 아프지 않을 귀한 손주입니다. 새근새근 잠든 얼굴을 보면 그저 천사 같고 작은 입으로 할미할비 부르며 달려올 때는 세상을 다 가진 듯 기쁘기만 합니다. 자식들이 바쁘게 사회생활을 하며 제 몫을 다할 수 있도록 조금이라도 힘을 보태주고 싶은 것이 부모의 당연한 마음이겠지요. 그래서 굽은 허리 한번 쫙 펴기 힘든 줄도 모르고 닳고 다른 무릎을 달래가며 기꺼이 짐을 자처하셨을 것입니다. 그렇지만 몸이 예전 같지 않다는 서글픈 현실은 며칠 지나지도 않아 뼈저리게 다가옵니다. 온종일 아이를 안고 업고 씨름하다 보면 어느새 파김치가 되어버리고 맙니다. 해가 저물고 자식들이 퇴근해 아이를 데려가고 나면 텅 빈 집안에 덩그러니 남아 짙은 파스 냄새에 위로받으며 알아눕는 날이 하루 이틀이 아닙니다. 그런데 몸이 힘든 것보다 우리를 더 아프게 하는 것은 바로 마음의 병입니다. 내 속으로 낳은 자식 눈치를 보게 되고 아이가 조금이라도 다치거나 밥을 안 먹으면 온전히 내 탓인 것만 같아 가슴이 철렁 내려앉습니다. 혹여나 내가 힘들다고 내색하면 우리 애들이 직장 생활을 하는데 조금이라도 지장이 생길까 노심초사하며 아프다는 말조차 꾹꾹 속으로 삼키고 맙니다. 우리는 흔히 자식을 향한 마음, 손주를 향한 돌봄을 내리사랑이라 부르며 무조건적이어야 한다고 굳게 믿어왔습니다. 조금이라도 짜증이 나거나 도망치고 싶은 마음이 불쑥 고개를 들 때면 자신을 향해 스스로 참으로 모진 채찍질을 가하곤 합니다. 내가 부모 자격이 모자란 것은 아닌지 조건 없는 사랑을 주지 못하는 옹졸한 늙은이가 되어버린 것은 아닌지 끝없는 자책의 늪으로 빠져들게 됩니다. 그렇게 속으로는 서서히 골마가면서도 겉으로는 괜찮은 척 웃어 보여야만 하는 묵직한 책임감이 무겁게 짓누르는 밤이 깁니다. 거울 속에 비친 늙고 지친 얼굴을 가만히 들여다보며 당신은 남몰래 젖은 눈물을 훔치셨을지도 모릅니다. 청춘을 다 바쳐 자식들을 번듯하게 키워냈건만 인생의 황혼기를 여유롭게 보내보겠다는 다짐이 무색하게도 다시금 무거운 멍에를 짊어진 자신의 처지가 문득 야속하게 느껴지는 고단한 날들입니다. 우리는 흔히 사랑이라는 이름으로 자신을 갉아먹는 희생을 너무도 당연하게 여깁니다. 특히 내 핏줄을 향한 헌신 앞에서는 뼈마디가 부서지는 고통조차 부모의 숙명인 양 여기며 미련하게 버티고 또 버팁니다. 그런데
부처님께서는 결코 나 자신을 병들게 하면서까지 맹목적으로 남을 위하라고 가르치지 않으셨습니다. 내가 먼저 온전하게 뿌리를 내리고 굳건히 서 있어야 비로소 타인에게도 맑고 서늘한 그늘을 내어줄 수 있기 때문입니다. 황혼 육아에 지쳐 마음이 다친 분들께서 이 지친 삶의 고비에서 가슴 깊이 새겨보아야 할 부처님의 가르침이 있습니다. 바로 무주상보시의 참된 지혜입니다. 무주상보시란 내가 누군가에게 무엇인가를 베풀었다는 생각조차 마음에 머물지 않게 하는 집착 없는 베풀물 뜻합니다. 내가 무언가를 주었다는 흔적이 마음에 남게 되면 은연중에 상대의 인정을 바라게 되고 아주 작은 일에도 쉽게 서운함이 싹트게 됩니다. 늙고 고단한 몸을 이끌고 이렇게까지 아이를 거두어 주는데 자식들이 내 수고를 몰라준다는 섭섭한 마음이 드는 순간 온전한 사랑으로 시작했던 돌봄은 무거운 원망이 되어 부모와 자식 사이를 시들게 만듭니다. 그렇다면 내 마음을 다치지 않게 지키며 참된 무주상보시를 실천하려면 어떻게 해야 할까요? 참으로 역설적이게도 맨 먼저 나의 한계를 다정하게 바라보고 인정하는 것에서부터 출발해야 합니다. 내 몸이 예전 같지 않음을 눈에 넣어도 아프지 않은 손주라도 매일 돌보는 일이 벅차고 버거울 수 있음을 나 자신이 먼저 솔직하게 받아들이는 것입니다. 관절이 시큰거리고 왠지 모르게 서글퍼지는 날 자식을 위해 이 한 몸 불사르겠다는 비장하고 무거운 책임감 대신 그저 오늘은 참 고단하다고 하며 자신의 어깨를 따뜻하게 토닥여 주어야 합니다. 조건 없이 베푼다는 것은 마른 우물을 바닥까지 긁어 생명력을 쥐어짜내라는 가혹한 뜻이 절대 아닙니다. 내 마음의 연못이 먼저 고요하고 평안하게 채워져 있을 때 비로소 그 맑은 물이 손주와 자식들에게도 부드럽게 흘러갈 수 있습니다. 억지로 고통을 참으며 지어 보이는 미소 뒤에는 반드시 짙은 그늘이 지기 마련이고 그 서늘하고 위태로운 기운은 품에 안긴 맑은 어린아이도 바깥 일에 지쳐 돌아온 자식들도 고스란히 느끼게 됩니다. 내가 행복해야 비로소 내 사랑하는 이들도 진정으로 평안할 수 있다는 그 평범하고도 귀한 진리를 우리는 부모라는 이름 앞에서는 너무나 쉽게 잊어버리고 맙니다. 내가 나를 먼저 돌보는 일은 결코 이기적인 것이 아닙니다. 오히려 그것은 가족 모두를 살리는 지혜로운 선택입니다. 무리해서 아이를 돌보다 몸져 눕게 되면 결국 그 무거운 짐은 고스란히 자식들에게 더 큰 걱정과 부담으로 돌아가게 됩니다. 그러니 참된 사랑을 지키기 위해서는 양극단에 치우치지 않는 중도의 지혜가 필요합니다. 무조건 다 해주겠다는 맹목적인 희생과 아예 외면해 버리겠다는 매정한 단절 사이에서 나의 체력과 마음이 허락하는 건강한 거리를 찾아야 합니다. 자식들에게 솔직하게 나의 상태를 털어놓는 것을 두려워하지 마시길 바랍니다. 일주일에 하루 이틀은 오롯이 나만을 위한 휴식 시간을 달라고 부드럽지만 단호하게 이야기하셔야 합니다.
내가 쉬어야 할 때 쉴 줄 알아야 아이를 품에 안는 시간도 억지로 견디는 고역이 아닌 진심 어린 기쁨이 될 수 있습니다. 혹여나 자식들이 서운해할까봐 혹은 맞벌이하는 애들의 처지가 안쓰러워 입술을 깨물며 버티고 계신다면 이제는 그 무거운 짐을 조금 내려놓으셔도 괜찮습니다. 부모의 희생을 너무도 당연하게 여기던 자식들도 당신께서 용기 내어 털어놓는 솔직하고도 약한 모습 앞에서는 비로소 부모의 늙어감을 실감하고 진심으로 깊은 감사의 마음을 되새기게 될 것입니다. 손주에게 줄 수 있는 가장 위대한 유산은 하루 종일 지치지 않고 놀아주는 강철 같은 체력이나 값비싼 장난감이 아닙니다. 그저 할머니, 할아버지의 품에 안겼을 때 느껴지는 편안하고 따뜻한 온기, 그리고 눈을 마주치며 지어주는 맑고 여유로운 미소입니다. 내 마음이 지옥인데 어찌 맑은 아이에게 천국을 보여줄 수 있겠습니까? 내 안에 촛불이 먼저 밝고 고요하게 타올라야 방안을 환하게 비출 수 있듯 늙고 지친 내 어깨를 다정하게 쓸어내려 주어야 하는 사람은 다름 아닌 나 자신입니다. 오늘도 뻐근한 허리를 두드리며 곤히 잠든 손주의 얼굴을 가만히 들여다보시는 이 땅의 모든 할머니, 할아버지들께 감히 말씀드리고 싶습니다. 당신은 이미 충분히 훌륭한 부모였고 지금도 참으로 눈물겨운 사랑을 실천하고 계십니다. 완벽하지 못하다고, 더 많이 안아주지 못한다고 자책하는 그 무거운 마음마저도 이제 싱그러운 봄바람에 훌훌 날려보내시길 바랍니다. 바라는 것 없이 베푸는 그 거룩하고도 고단한 여정 위에서 부디 당신 자신을 맨 먼저 사랑하고 보듬어 주시기를 간절히 바랍니다. 당신의 남은 생은 남을 위한 헌신으로만 채워지기에는 너무도 눈부시고 귀중한 시간이기 때문입니다. 오늘은 우리 아이들이 그토록 손꼽아 기다리던 어린이날입니다. 귀한 손주에게 번듯한 장난감이나 고운 옷을 사주는 것도 좋지만 그보다 먼저 할머니 할아버지의 여유롭고 환한 웃음을 가장 따뜻한 선물로 안겨주시는 건 어떨까요? 어린이날에 들려드린 오늘의 이야기 어떻게 들으셨나요? 우리 아이들의 맑고도 순수한 미소를 떠올리며 오늘 하루도 이곳에서 부처님의 말씀과 함께 평안하게 쉬어 가십시오. 여러분 마음속 연못 한편에 고운 연꽃 한 송이가 피어나길 간절하게 기원합니다. 감사합니다.